神今次将佢潜在嘅搞笑基因释放出嚟，仲揾埋十强之一嘅 Eden 帮手，好似话贪佢识朗诵。唉，又要上堂，唔好理，打部机先啦。诶。快啲啊，死长！你做咩喺度打机？得钟 Sir 老师，钟 Sir， 对唔住啊！我哋唔系打机，我哋玩紧真人版 Angry Chicken 啫嘛。钟 Sir， 佢逼我 play 嘅咋？鬼叫佢系 prison 啦！唔帮佢拆 blackboard， 又话我噶啦！你估过瘾啊？唔好讲啦，呢啲人咧。算啦，我哋上堂先。上堂先啦。今日练朗诵。你哋是但揾个出嚟啦！你嚟啊！啲网民话你朗诵叻啊！你好嘢啊！唉，夕阳好犀利。云阔宿已明，重遇山野凉，风泉满清庭。叻仔，咁先系噶嘛？我哋呢度做声噶，阿神，你做乜搞到 Eden 咁啊？翻校长，对唔住，翻校长。佢度噶啦。喂，咁静静经唱首歌咯，我哋。好啊。那些年错过的大雨，那些年错过的爱情，好想告诉你，告诉你我没有忘记。曾经想征服全世界，最后回首才发现，这世界滴滴点点全部都是你，紧紧抱着你。那些年错过的爱情，好想拥抱你，拥抱错过的勇气。曾经想征服全世界，到最后回首才发现，这世界滴滴点点全部都是你，大笨蛋。那些年错过的大雨，那些年错过的爱情，好想告诉你，告诉你我没有忘记。那天晚上满天星星，平行时空下的约定，再一次相遇，我会紧紧抱着你，紧紧抱着你。你想知道这个表演值多少分吗？我现在就可以告诉你。不要说，拜托你，请让我们继续做我们喜欢的事情吧。你已经是陌生人啦，唔好咁幼稚得唔得啊？读书嗰阵时都唔可以幼稚？唔通我自己咁大个先系幼稚咩？我哋走。带我走，我哋依家即刻走。Peace。